গাড়িত গেলাম না, প্রেমিকার লগে দেখা করা যিতাম, যদি উস্তাদে দেখিলাইন। উস্তাদ আইছইন। উস্তাদ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইজ বড় লাম্বা সালাম দে। ওই বেটা, আমার গাড়ি বন্ধ করিয়া তুই কই হাজিয়া যাস? উস্তাদ, আমি আর গাড়িত আইতাম নায়। কেনে বেটা, আখতা ধরি তোর কিতা অইছে? পুরা সপ্তা যায় গিয়া আপনে ছুটি দেইন না, শুক্কুরবার লাগাইও আপনে আমারে গাড়িত লইয়া যাইন, ছুটি নাই। অতার লাগি আমি চিন্তা করছি আপনার লগে আর গাড়িত যাইতাম নায়। ইগুরে আবার কুন শয়তানে লাগাল পাইলো, বুঝলাম না। এক বুঝ দিয়া দেই। এক কাম কর, আইজ থাকি তুই ছুটি পাইবে, একটা ইন্টারভিউ আছে, অউ ইন্টারভিউ যদি তুই পাস করতে পারস, তে তোর ছুটি সবসময় আমি দিমু 2 দিন একদিন করিয়া। যে প্যাসেঞ্জার উঠবো, উঠিয়া আরলে তুই সিট হুঙ্গিয়া দেখবে, যে প্যাসেঞ্জারে মুল্লা খাইয়া উঠছে, অউ মুল্লার গন্ধ যদি আমারে কইতে পারস, তে আমি তোরে ডেইলি ছুটি দিমু 5 দিন। এক জবানে কইরা তো, 5 দিন ছুটি দিবা? ও, এক জবানে কইয়ার। তাইলে উস্তাদ ঠিক আছে, চলউক্কা। আচ্ছা, তে উঠো গাড়িত, সকাল উঠো, এমনেও বেল অই গেছে বেশি। উস্তাদ আখতা অত ভালা অইলা কিলা, ডেইলি ছুটি 5 দিন, দেখা যাউক কিতা অয়। হেল্পার না অইলে গাড়িও চালাইল যায় না। ওই গাড়ি অখান খালি মনে কয়, অখানে সিগন্যাল দে। ও, আমরা নেও বা, আমরা নেও, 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 নেও। উবা, উবা, ব্রেকটা মারো। বুঝলাম না, আইজ গাড়িত আইতো দেখি যত প্যাসেঞ্জার। উস্তাদে মনে অয় আইজ গোসল করছইন। ভাই অকল ধীরে সুস্থে উঠিউক্কা, ধীরে সুস্থে বউক্কা, উস্তাদ সামনে বাড়উক্কা, গো, গো, গো। বুঝলাম না, প্যাসেঞ্জার তিনোগে দেখি বাড়ি থাকি সিগন্যাল দিছইন। আর অত জুরে জুরে চিল্লাইন, মনে অয় মুল্লা খাইয়া আইছইন গাড়িত। ইগুনতে যদি মুল্লা খাইন, তে তো 5 দিন ছুটি দেওয়া লাগবো হেল্পার গুতারে। ওরে উস্তাদ, লামাইয়া দেও। ভাই, একটু সকাল লামিয়া আইউক্কা। আমার মনে অয় কপাল খুলি গেছে। আইজকু দেখিলাইতাম কে মুল্লা খাইয়া আইছে আর কে মুল্লা খাইছে না। লামো, লামো। অউ চান্সে আমি আমার কামটা করিলাই, দেখিলাই কে মুল্লা খাইয়া আইছে। নাই, নাই। ইয়া আল্লাহ, এগুতা প্যাসেঞ্জার মুল্লা খাইন না নি বে? অউ সাইড কান্দা দেখিলাই আছে নি? নাই। তা অত মুল্লা খাইন তা যায় কই? নাই গন্ধ, ধুর। কপালও মনে অয় খারাপ। কিতা কইতাম উস্তাদর, কিতা প্যাসেঞ্জার ইতা। এগুতায় মুল্লা খাইছইন না, গাড়িত কুনু গন্ধও নাই। উস্তাদর লগে গিয়া বুঝি আই ওই। ওবা উস্তাদ, আইজকু গাড়ি আনতা বন্ধ অইলে এমনেও বেইল অই গেছে। বুঝলাম না, ইগে মনে অয় মুল্লার গন্ধ পাইলিছে। ওই, ও ভাই, আয় বেটা, খেলে খেলে পেট পেটি করস কেনে? উস্তাদ, আইজকু বন্ধ করিলাউক্কা, আইজকু মনে অয় শনির দোষে লাগাল পাইলিছে। অত পণ্ডিতি করিস না, একটু গ্যাপ ধরিয়া আরলে গাড়ি ছাড়মুনে। তুই এক কাম কর, গাড়িখান ফুছিলা, আমি পেশাবটা করি আই। আচ্ছা, যাউক্কা উস্তাদ, প্যাসেঞ্জার তো চাইর পাঁচগু উঠলা, ইতা তো মুল্লা দিয়া খাইলা না, দেখি আমার উস্তাদে কিতা দিয়া খাইয়া আইলা। না, ই সাইড তো বাম, ই সাইডে দি কুনু গন্ধ নাই, নাই। যাই উস্তাদর সিটো। উস্তাদ, আইজকু দেখতাম তুমি খাইছো কিতা দিয়া। ইয়া আল্লাহ, উস্তাদে নে দেখিলাইন, তানর যে সিট অখান হুঙ্গিরাম। দেখি উস্তাদে খাইলা কিতা দিয়া। ইয়া আল্লাহ, যে গন্ধ। তে তো আমার উস্তাদে খাইছইন মুল্লা দিয়া। উস্তাদ গেলা কই, উস্তাদে তো খাইন মুল্লার গন্ধ। আমি ছুটি পাইলাইছি, আর কুনতা না, 7-8 দিন মনে অয় আমি ছুটি কাটাইলিমু, উস্তাদর সিটো মুল্লার গন্ধ। আর উস্তাদে তুকাইতা না মুল্লার গন্ধ। উস্তাদ গেলা কই, উস্তাদ, তুমার সিটো মুল্লার গন্ধ, উস্তাদ, ও উস্তাদ, তুমার সিটো বাস মারি দের, জলদি আও। কিতা বে, আমার গ্যাস সিলিন্ডার বাস মারি দের নি? কিতা অইছে বেটা? অত পাগল অইলে কিতার লাগি? পিছর সিট তুকাইলাম, কুনু মুল্লার গন্ধ পাইলাম না। সামনর অউ বামরটাও তুকাইলাম, ইগু তো মুল্লার গন্ধ নাই। উস্তাদ, মুল্লার গন্ধ তো আমি আপনার সিটো পাইছি। উস্তাদ, আপনে মনে অয় মুল্লা সালাম খাইছইন, বাগার ছাড়া মুল্লা সালাম। ইয়া, এক গন্ধ উস্তাদ, আমার নাকও বন্ধ অই গেছে। ই কিতা কস বে? তুই ই সিটো হুঙ্গার দরকার আছিল নি তোর? উস্তাদরে সম্মান দেওয়া চিনো না এবো। উস্তাদ, কুনু সম্মান টম্মান বুঝি না, তুমি আমারে ছুটি দিলাইতে অইবো 10-12 দিন, তুমার সিটো আমি গন্ধ পাইছি। এখন উস্তাদ আর কুনু বুদ্ধি দিয়া কাম অইতো না, আমি আমার যাইয়ার গি, আমি আমার ছুটি পাইলাইছি, আপনে থাকউক্কা আপনার গাড়ি লইয়া। আমি আর আইমুনে সপ্তা 10 দিন বাদে নে, আর আপনে অলা মুল্লা দিয়া খাইবা, আমি অলা সপ্তা 10 দিন ছুটি কাটাইমুনে। ভালা অইছে উস্তাদ, যাইয়ার গি। ও ভাই রে বা, রাগ করিস না, আরো দুইটা দিন ডিউটি করিলা, বাদে যাইবে গি। ও ভাই, উঠ গিয়া গাড়িত, যা। যাও তে উস্তাদ, 2 দিনর বেশি 3 দিন অইলে আমি কিন্তু গাড়িত আইতাম নায়। বুঝলাম না, হেল্পার ইগু মনো করছলাম আড়ুয়া, এখন দেখা যায় ইগু আমার থাকি আরো শিয়ানা বেশি। রাইত 12টা বাদে মুল্লা পাইছলাম হস্তা, আনিলিলাম 5 কেজি। এখন ইগুন কিলা খাইতাম কও চাই বা। আমি বাগার ছাড়া খাইলাম, ইগে খবর পাইলো কিলা? মনো কয় আমার বউয়ে ফোন দি কইলো না কিতা, বিষয়টা বুঝলাম না রে বা। আচ্ছা, যাউক।